안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이 수면무호흡증 다 들어보셨죠? 코 골고 옆 사람 잠을 방해하고, 또 그 당사자는 자다가 이제 호흡이 힘들어지니까 그 다음날 좀 피곤함을 느끼고 이런데요. 이 코골이 수면무호흡증이 계절을 탑니다. 대개 가을 겨울에 더 심해집니다. 왜 그럴까요? 대개 가을 겨울이 되면 건조해지고 춥죠. 그러니까 코가 막힙니다. 코가 막히면 코를 통해서 들어오는 공기가 빠르게 흐릅니다. 기도를 더 잘 막히게 만들고요. 또 그 상태가 되면은 목이 붓습니다. 목안이 좁아져요. 마치 우리가 감기 걸리면 목이 막 부어가지고 힘든 것처럼 우리가 찬바람을 많이 쐬고 그래도 그런 상태가 되거든요. 그렇게 되면은 기도가 좁아져서 좁아진 기도를 통과하면서 코골이 수면무호흡이 심해집니다. 실제 제가 저희 수면무호흡증으로 양압기 치료를 받고 있는 환자분들의 이제 데이터를 보다 보면은 가을 겨울이 되면 양압기의 압력이 좀 높아지는 걸 관찰할 수 있습니다. 자동 기계의 경우에는 이제 압력 세팅이 변하거든요. 그것만 보더라도 가을 겨울이 되면서 기도의 저항이 커지고 코골이 수면무호흡증이 심해지는구나, 이런 거를 알 수가 있습니다. 또 하나는요, 가을 겨울이 되면 체중이 늡니다. 실제 이거는 다른 연구에서 많이들 얘기를 하는데요. 아무래도 이제 여름이 되면 이제 우리가 몸을 좀 많이 노출하고 그러다 보니까 체형 관리를 좀 하죠. 음식도 좀 조절해서 날씬하게, 남자분들도 이제 좀 배를 좀 넣으려고 이렇게 체중 조절을 하시는데, 이제 가을 겨울이 되면 두터운 외투를 입고 그래서 몸이 잘 드러나지 않습니다. 그러다 보니까 아무래도 좀 더 드시는 게 있고요. 실제로 우리 몸의 어떤 생리적인 특성상 이렇게 먹을 것을 구하기 힘들어질 것 같은 겨울철이 되면 마치 곰이 겨울잠을 준비하듯이 좀 이렇게 칼로리를 저장하는 그런 경향이 있다고 해요. 그래서 이제 가을 겨울에 체중이 느는 경우가 많고, 체중이 늘면 코골이 수면무호흡증이 늘어납니다. 특히 예를 들어서 겨울철에 이제 송년회, 회식 때문에 이제 술을 많이 드시면 또 알코올 자체가 코골이 무호흡증을 악화시키거든요. 추운 기온 때문에 또 악화되잖아요. 또 음식 많이 드시면 또 살도 찌죠. 또 많이 드시고 이제 밤에 주무시면 위식도 역류도 생기죠. 이 모든 것이 코골이 수면무호흡증을 악화시키는 쪽으로 작용합니다. 그래서 이제 코골이 수면무호흡증이 있고 의심이 되는 경우에는 적극적으로 이제 우리가 수면 검사도 해보시고요. 그 결과에 따라서 양압기 치료라고 해서 이제 비수술적인 치료가 있습니다. 안전하고 효과적입니다. 그런 치료에 대해서도 한번 알아보시면 좋겠습니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.